여러분, 안녕하십니까? 미스테리 영어의 미스터리입니다. 이번에 할 단어는 3단원이죠. A good night for a good sleep이라는 글인데요. 여러분, 먼저 책을 읽어봐야 되겠죠? 먼저 읽어보세요. 시작! 다 읽어봤나요? 안 읽어본 친구가 분명 있을 텐데, 정말 꼭 읽어봐야 됩니다. 그러면 전체 본문을 들어보면서 같이 큰 소리로 읽어보세요. A good night for a good day. Getting a good night's sleep is important for our health. What is a good night's sleep? Many people don't know about it. Let's read the following questions and answers and get some ideas. If I sleep more on the weekend, do I need less sleep on Monday? No. Your body needs regular sleep because it can't store extra sleep. Let's say you usually sleep for 8 hours a day. You slept for 12 hours yesterday. Today, you still need to sleep for 8 hours, not 4 hours. Does sleep loss cause weight loss? No. Many people think that sleep loss causes weight loss, but it usually causes weight gain. If you don't get enough sleep, your body loses its hormone balance. Because of that, your body will store more fat. You will also want to eat more, so you can gain weight. Is counting sheep helpful if I can't fall asleep? Yes. If you can't fall asleep easily, do something boring. It will make you sleepy. Here are some more tips for you. Go to bed at the same time every night. Don't drink coffee before going to bed. Keep your room dark. Say goodnight to the phone, the computer, and the TV. Playing games or watching TV before going to bed can keep you awake. 자, 여러분 잘 읽어봤나요? 반드시 큰 소리로 같이 따라서 읽어봐야 됩니다. 그 여러분이 영어를 잘할 수 있는 방도예요. 자, 본문 해석을 해볼까요, 그럼? 아, 건강한 하루를 위해 건강한 잠을. 아, 자, 해봅시다. Getting a good night's sleep. 여기 한 덩어리네요. ing가 붙었죠? 얻는 것이에요. 무엇을 얻는 것? 좋은 잠을 얻는 것이 중요합니다. 무엇에? 우리의 건강에. What is a good night's sleep? 뭐, 잘 자는 거가 되겠죠? Good night's sleep이니까. 잘 자는 게 뭐니? 뭐, 내가 알아요? 잘 자는 거죠. 많은 사람들이 알지 못합니다. 무엇에 관해서? 그것에 관해서. 그것은 뭐잠잘 자는 거겠죠. 자, 읽어봅시다. 읽어봅시다. 무엇을 읽어볼까요? Following question. 다음의 질문들을. Following 다음의. 정말 중요한 표현입니다. 뭐 아래의, 다음의, 뭐 이런 의미예요. 아, 다음의라고 해야 되겠다. 다음의. 정말 중요합니다. 그리고 답변들을 읽어봅시다. 그리고 얻어봅시다. 무엇을? 아이디어를 좀 얻어봅시다. 아, 우리 배웠던 거 나왔네요. 만약에 더 자면 언제? 주말에 더 자면 Do I need less sleep on Monday? 내가 더 적은 잠을 필요로 합니까? 월요일에 내가 더 적은 잠을 필요로 합니까? 월요일에 아니래요. 네. Your body needs, 네 몸은 필요로 합니다. Regular sleep을 필요로 합니다. Regular, 정말 중요한 표현이죠. 뭐, 정기적인, 규칙적인, 뭐 이런 의미죠. 정기적인, 규칙적인, regular. 왜냐하면, it can't store, 저장할 수가 없어요. 무엇을? 추가적인 잠을 extra sleep 여분의 잠을 저장할 수가 없습니다.
Let's say 이렇게 한번 말해 볼까요? 뭐 가정해 볼까요? 뭐 이런 의미죠. Let's say that you usually 너가 보통 잠을 잔대요. 얼만큼? 4 hours a day. 하루에 8시간 잠을 잔다고 한번 가정을 해 봅시다. You slept. 너는 잠을 잤어요. Sleep의 과거형이죠. 12시간 동안 어제. 오늘 너는 여전히 뭘 해야 됩니까? 필요로 한대요. 잠자는 것을 필요로 한대요. Need to 동사. Sleep 하는 것을 필요로 한대요. 8시간 동안 잠을 자는 것을 필요로 한대요. 4시간이 아니라. Need to 동사. 뭐뭐 하는 것을 필요로 하다. Does sleep loss cause weight loss? 아, loss라는 말은 상당히 어려운 말인데 손실이라는 명사입니다. 중요한 표현입니다. 잠 손실이 유발시킵니까? 무엇을? 몸무게 손실을 유발시킵니까? 유발시키다죠. 물론 단어 시간에 다 했지만 아니래요. 많은 사람들이 생각해요. That year라고 생각을 해요. That 다음에 문장이 나오죠. 뭐라고 생각하냐? 잠을 적게 자는 것이 몸무게가 빠지는 거, 몸무게를 빠지게 한다고 생각을 한대요. 그런데 뭐 아니라는 거겠죠? But 그것은 보통 유발시킵니다. 무엇을? Weight gain을. Gain은 뭐 얻다가 되겠죠. 그러니까 loss의 반대말이 gain이겠죠. 체중 증가를 일으킵니다. 만약에 너가 enough 충분한이죠. 충분한 잠을 자지 못하면 얻지 못하면 너의 몸은 잃어버린대요. 그것의 호르몬 밸런스를 잃어버린대요. 이게 몸이 되겠죠? Because of that, 그것 때문에 너의 몸은 저장할 거예요. 더 많은 지방을. 그리고 너는 또한 먹길 원할 거예요. 더 많이. 왜 돼지가 된다는 얘기죠? So, 그래서 너는 gain weight. gain이 얻다라는 의미였죠? 몸무게를 얻게 될 겁니다. 무게, weight는 무게니까. 그래서 체중이라는 의미가 되겠죠? 체중을 얻게 될 수 있어요. Is counting sheep 뒤까지 봐야 되겠네. Is counting sheep helpful? 상당히 어려운데 이게 한 덩어리죠. 양을 세는 것. 양을 세는 것이 도움이 되나요? Counting sheep is helpful. 양을 세는 것이 도움이 된다. 그래서 질문으로 바꾼 거죠. Is counting sheep helpful? 만약에 내가 잠을 잘 못 들면 Yes, 그렇대요. If you can't fall asleep, 이게 잠이 들다죠. 쉽게 잠을 못 들면 Do something boring 하래요. 지루한 어떤 것을 하래요. It will make you sleepy. 우리 다 배웠던 거죠. 문법 시간에. 이건 하지 않겠습니다. Here are some tips for you. 여기에 팁이 있대요. 너를 위한. Go to bed. 잠자리에 가래요. 같은 시간 매일 밤. 중요한 표현이네요. At the same time. Don't drink coffee. 뭐뭐 하기 전에, 잠자리에 들기 전에 커피 마시지 말래요.
Keep your room dark. 이것도 우리 배웠던 거죠. 뭐 빨리 잘자 임마 이런 거죠. 이런 거 작별 인사를 하세요. Playing computer games 뭐뭐 하기 watching TV 하는데 언제 잠자리에 들기 전에 하는 것 이 하는 것이 keep you awake 당신을 깨어 있게 만들 수도 있습니다. 깨어 있게 유지시킬 수 있습니다. 여기까지가 주어죠. 아, 이렇게 본문이 끝이 났네요. 그럼 중요한 걸 한번 짚고 넘어가 봅시다. 8 hours a day란 표현은 하루에 8시간이란 표현이었죠. 그냥 요딴 식으로 쓴다는 얘기예요. 얘가 왜 여기 쓸 수가 없을까? 이러면 안 되는데. 내가 위로 올라왔어요. 하루에 8시간이라는 표현이에요. 네. 어떤 형태인지는 알겠죠? 시간 다음에 뭐 감이 올 거예요. 하루에 3시간은 어떻게 할까요? 그냥 규칙대로 하면은 3 hours a day가 되겠죠? 그럼 일주일에 2시간은 뭘까요? 2시간 적어 그냥. 그 다음에 일주일 a week가 되겠죠? 한 달에 두 번. 여러분 두 번 기억나나요? 외웠었는데 to, twice가 되겠습니다. twice는 그 다음에 한 달 a month가 되겠지 뭐. 요딴 식으로 규칙을 사용했으면 됩니다. something은 어떤 것인데요. something good이라고 하면 좋은 것이 됩니다. 뒤에서 이렇게 수식을 해주죠. 그리고 something boring은 지루한 것이 됩니다. 그러면은 여러분에게 하나 질문을 해볼게요. 뭐 멋진 것 할까요? 멋진 것? 멋진 것은 뭘까요? something nice가 되겠죠. 자, 여러분 정말 수고했습니다. 수업 시간에 보도록 하죠.